Nou, je hebt zo al een neem en een stap op zoek naar die gevlogen tier erop af aan. Je hoeft geen tier, knal met diep en niet genoeg. Omdat hij stouw was, hij stouw jong te vandaan. Maar ik kwam van de bal Australië. Hij gaat baan de toer zwaar kom, dan gaat het nou die bal om mijn Australië, net die krong zit niet. Nou, pietraan voor de naam, die krong zijn, zijn. Maar Rovie Tong leuk bedaar, Jeria, ja, het pranemat waar. Ja, na gedaan in de knong, wat op kam nu, meen tjaan zagen, meen de kmaai en zee, meen juwen, van voetboog, meen lauw, meen poemie, je daarom waar. Maar kmaai, kom maar tjaan tot de meen zee, zeen haar, koe al kok gedaan de maal, vertoer zwaar kom, อาจารย์ไรควางดาเฮียนปราปิอสรดาจังตกบุยกอเนี่ยดาลบัดติงงรูปรอบเวียนตรงปรามเตอะเนี่ยคริสเตอร์ปาตกรรมบุกระบอลงไอ้ไตจังจิตเกติยุคในรัฐบาลเราเลยอันเนี่ยคือปาตกรรมนั่นแหละแก ไดโลลาเนี่ยแกจะไปไปไปเตยเตยไปเตยปานเนี่ยสงครามผมบ่รู้ก็ซ้อมดบรู้อันตามดอกเตี้ยแกบ่เฮาบ่าเฮียนแต่เธอรู้เฮารู้รู้ว่าสิเฮียนเรื่องเฮาเชื่อมโปรไปเตยนั่นบ่าเฮียนแต่เธอรู้อ่ะไอ้ติโกรู้เชื่อมโยตะดอก อันตามไว้ดอกเสียหายจะเอาอันนี้เยอะใช่ไหมสุดท้ายนี้สุดท้ายนี้สุดท้ายนี้สุดท้ายไว้ไหนนี่ไม่ต้องตามดอกเสียหายเสร็จกับบูดจอแล้วมาประกันนะเราขนมปลาตกกรรมนึงไอหนึ่งหนึ่งเมียนกาดันรู้จีโมงเพราะว่าจะไรคว้าเราเลยเปิดเมาส์กันดาวกรองหนุ่มเอง เพราะการกรองเกออาจหนึ่งห้ามเวลากาดดบบองจังตะเวียกดสนะอาจจังหรือจ้อหรืออาจหนึ่งเมียนแต่จำมันดังเด้คิดทำเมียนเพราะเวียนมันจะบอกบ้านดับใส่ของเต้กันดาเสือรูปตีมงโดยโดยแล้วก็บานแบบเสือทอมแล้วอย่างเงี้ยอย่างเงี้ยไปแต่อย่างนั้นก็ได้ยินดังแต่หาทางเราตามแจกคราเมียนกาดดรูปตีมง ขวางนึงมาอยู่ว่าอยู่ตั้งแต่ปีอาจจะไรไม่ดังนำกูดนี่เวียบานสำลดกลุ่มเรียมท่านหนึ่งตามเต๋อกระบุยก่อนนะเดี๋ยวเห็นดัดรูปกระบอกเรียมอมแล้วบ่าหายก็มันเงินดัดแต่เราออสเตรเลียมาเป็นอะไรคือเงินเราครุฑตีอเมริกหนึ่งแคนาดาหนึ่งเราอุรุปหนึ่งบาดหมายเราครุฑตีกินนำเงินดัดมิฉะนั้นไม่นี่ นักกรองสิทธิ์นี่อันนี้ยอดรัฐมนตรีเจ้าพรอนอำนาจขมายก็บางทีเยี่ยมก็ฮอกเบาเป็นชาวขมายเยี่ยมที่ท่ามันเมนเวียจะเนี่ยสำรับโลกมนุษย์การไรนู้เต้แต่คือจิตทางขณะปะประชังด้วยเพราะเนี่ยในบ้านจมเน้งปีมรณะเพียบระบอบโลกการไรคือทางขณะปะประชังคือทางแจ้งเมนเต้นผู้เวียนนั้นจะเนี่ยสำรับหนึ่งมาไอ้นั้น ยืนคือขาดตกพ้นฟ้าสุดยืนวัดแกนเลยอย่างไม่ถึงคือปัจจุบันเป็นทางเส้นทางเส้นเดินของน้ำแกนเลยใครเลือกคนต้องตกยืนพักกับบ้านที่ดำไปบ้านเติมอยู่ร้านกันทีนั่งเติมจากที่วันไหน แต่ในเติมทุกข์ก็การเจริญของตลอดบอกที่คือชุกันที่เราในไทยจะเป็นความดีกลมร่มข้างระบบไทยต้องสมัยในรับสมบูรณ์ปั้นปั้นแต่อาอุปสรรคแต่ในเติมทุกข์ในไทยที่เรา ใครบุญที่ทำให้บุญที่ทำให้บุญตอนนี้จะทำให้บุญนะครับทุกคน
យើងចាក់ស្គីយើងទទួលទេវិញណាស់ណាទទួលផលប្រយោជន៍ពីការឆ្លាប់របស់តែវិញមិនមែនមកខាត់ដល់ហូតែថៅក៏មិនបីលោកតែគឺបាត់ទៅវិញណាគេតែងតែផាត់ខាត់យ៉ាងណាក៏ដោយខោតែជួបលោកហ៊ុនសែនតែកូនទុយយូរមកការនេះមិនបានជាតែប្រកាសបន្តទេតែការនេះបានផ្លាស់ផ្លូវលោកការជួបជាមួយលោកណាវាណាស់ដល់យើងក៏រួចហើយជួបកំពុងសឹងអង្គអ្នកណាស់បានជឿបដាយួនទៅកំចាត់មនុស្សនេះបានតែទីបីកំពតឡងលោកតែគុំណាស់ណាលោកតែផនប្រឡងខំហើយយកខ្ញុំជឿទៅហើយតែជាជោគចោលគូជឿទៅលោកតែមកគុំអីឡងចែកដីរបស់លោកតែផ្លៃរបស់លោកតែខ្ញុំជឿថាចែកដីរបស់លោកតែសូមបីតបុកមករយថ្ងៃរបស់ផ្លៃរបស់លោកតែជាទឹកខៃរបស់ទីក្រុមគូសាររបស់ស្រីដូចគ្នាខ្វះដូចអពីវិញជួបជួយខៃរបស់អពីមកវិញហើយឡើងសំខាន់ក្រុមទៅមើលយូរហើយដល់មកជួយចែកគ្នាចែកឲ្យទៅទៅបានអស់ពីទៅដែលនៅមកតោះខាងទីណាសម្រាប់កែនេះទុយទៅវិញកែនេះជួបរបស់តំគូមិនតាមពីហើយតែការជួបជុំមួយជាអ្នកក្រៅពេលក្នុងទឹកមកពីជុំអរិយរបនៅរាមតប្រទេសមកនេះមនុស្សតែណាស់បានទៅនេះប៉ុន្តែគុំសឹកខាពូជាកានតែជាបាត់តែខ្មៅពីបាត់ទៅនេះគេបំផាយជីវិតតែនេះព្រមតែរៃនឹងនៅបង្កើតបកយោបាយមួយខុសបាត់ខាងណានាមានផងដែររីករាប់ខាងឡាតែដល់ទៅខ្ញុំផលដែរផលរបស់គុណធម៌នៅក្នុងបរិបទជីវិតសូមបីតែគុណបើសិនជាមនុស្សណាគាត់ពោលថាពីយោហើយលោកនេះគមានណាចង់ឲ្យពលរបស់ខ្លួនឆ្លាក់នោះទេតែជួយលើនេះបានមែនទេគឺពួកអាខ្វាងនឹងតែម្ដងនៅជាអ្នកសម្រាប់ព្រោះនេះជាស្នៀតហ្វាស៊ីបាយលៀបបាត់ពពេដែលពួកអាចោយួនទន្ទោកនិងកញ្ចេះវាជួយចិត្តប្រាសណាបាទតាមពេចអំពើអាក្រក់ខូខើទាំងអនបាលមានលោករៀបចំកាត់កែងនិងប្រព្រឹត្តឡើងដោយបាត់ដៃទី3របស់អាខ្វាងហ៊ុនសែននឹងតែម្ដងយ៉ាងណាក៏ដោយគ្មានអ្នកណាគេជឿពាក្យសម្ដីរបស់វាទេឡើយវានិយាយអីក៏និយាយទៅអានេះវាអស់ផ្លូវវារហើយលោកនាងអស់ផ្លូវហើយវារងចាំដល់ថ្ងៃស្លាប់ព្រោះមានតែមនុស្សជាស្អប់អាអ្នកដែលស្រឡាញ់វានឹងគឺមិនដឹងជាមនុស្សប្រភេទស្អីទេឃើញស្រីខ្លះទៅថើបទៅស្អីវានឹងគិតតែស្គួតបាទបណ្ដាលឫជាសិទ្ធរបស់គេគេចង់ថើបកាច់ក៏វាជាសិទ្ធរបស់គេបាទនិយាយបើហាងគេវាមិនកើតបាទអ្វីដែលហ៊ុនសែនយកមកនិយាយបន្ទោសនៅស្រីបុរជនានឹងបងប្អូនខ្មែរយើងគេអត់ជឿទេការធ្វើឃាតអ្នកដែលប្រឆាំងនឹងនយោបាយដ៏អាក្រក់ជួជាតិរបស់វានឹងបព្វពូវាមិនមែនទើបតែនឹងកើតមានលើរូបលោកកាំងលីស្វាមីអ្នកស្រីបុរជនាដំបូងគេនោះឯណាយើងដឹងហើយថាខ្មែរមិនដឹងជាប្រមាណអ្នកទេដែលស្លាប់ទៅខ្លះក៏មិនទាន់ឃើញសាកសពផង
ហើយដែលយើងដឹងលេចធ្លោជាងគេមានលោកជាវិជាឬដែលជាគុណសម្បត្តិលោកឈុតវុធីហើយនិងលោកកានលីសត្វប្រត្រូវសម្រាប់បិទមាត់ព្រោះទីមិនរកហាមិនស្ដាប់អរលោកនាងនៅស្ដាប់ជាទីគោរពរាប់អានថ្ងៃនេះគឺជាថ្ងៃសៅរ៍ដូច្នេះខ្ញុំសូមសប្បាយសប្បាយមួយថ្ងៃទៅចុះគឺមិនចង់មាត់អាក្រក់ជេរប្រតិពួកអាចារ្យលួចជាតិនឹងតាមពលចិត្តយ៉ាងទៀតខ្ញុំជេរវាមកច្រើនឆ្នាំហើយមិនឃើញបានការអ្វីសោះបាទប្រហែលជាត្រូវបដូរយុទ្ធសាស្ត្រថ្មីយុទ្ធសាស្ត្រវិធីថ្មីបាទមុននឹងបន្តរឿងរបស់លោកបណ្ឌិតកាហ្វាពីណេតក៏ដូចជាសិភៅសមថកម្មដ្ឋានរបស់លោកសោមសេកុមារតែខ្ញុំបានយកមកអានជូនលោកលានស្ដាប់ផ្សាយដែរនោះខ្ញុំសូមលើកយកដំណឹងមរណភាពដែលនឹងខ្លែងជូនជ្រាបដល់លោកខេងហេមរៈទីក្រុង Columbus រដ្ឋ Ohio មេត្រីទីតតនេះបាទដំណឹងមរណភាពយើងខ្ញុំជាក្រុមគ្រួសារលោកថាច់ថងសូមជម្រាបដល់អស់លោកលោកស្រីលោកយាយលោកតាពូមីងនិងញាតិមិត្តជិតឆ្ងាយទាំងអស់គ្នាសូមជម្រាបជាដំណឹងថាស្វាមីរបស់នាងខ្ញុំលោកថាច់ថងបានទទួលមរណភាពកាលពីវេលាម៉ោង2រសៀលថ្ងៃសុក្រទី9មិនិនាឆ្នាំ2018នៅមន្ទីរពេទ្យម៉ោងខមវេសអាស្រ័យហេតុនេះសូមបងប្អូនញាតិមិត្តមេត្តាចូលរួមចាត់ទុកតយកអ្នកផលក្នុងពិធីបុណ្យសពនេះកម្មវិធីបុណ្យថ្ងៃទី17ខែមីនាឆ្នាំ2018វេលាម៉ោង5រសៀលជួបជុំពុទ្ធបរិស័ទទទួលទានពុជនាហារបន្ទាប់មកនមស្សការព្រះរតនត្រ័យសមាទាននិច្ចសិលនិមន្តព្រះសង្ឃសម្ដែងព្រះបដិសទីកន្លែងធ្វើបុណ្យនៅផ្ទះលោកថាច់ថងណា16 Brixham Road Columbus Ohio 43202កម្មវិធីបូជាសពនៅថ្ងៃអាទិត្យទី18ខែមិនិនាឆ្នាំ2018វេលាម៉ោង2រសៀលជួបជុំពុទ្ធបរិស័ទនមស្ការព្រះរតនត្រ័យសមាទាននិច្ចសិលនិមន្តព្រះសង្ឃដើរបង្គោលវិយោគថាជីវប្រវត្តិពិធីគោរពសពនិងដង្ហែសពចូលកម្មចេតនាឋានបូជាជាកិច្ចបង្ហើយបុណ្យហេតុនេះសូមបងប្អូនទាំងអស់ជ្រាបជាដំណឹងអាស័យដ្ឋានតម្កល់សពនិងបូជាសព New Palmer Towers Chapel 3393 Broadway Road Grove City Ohio 43213សូមអរគុណអរលោកនាងជាទីមេត្រីការប្រត្រាស់ស្លាប់បាត់បង់ជីវិតសម្រាប់ខ្មែរយើងហើយគឺជាសេចក្តីទុក្ខគឺសម្រាប់អ្នកដែលទទួលរងការប្រត្រាស់និងក្រុមគ្រួសាររបស់អ្នកដែលចាកឋានទៅយើងមិនទៅធ្វើបុណ្យសប្បាយគឺជាក្រែងអីនោះទេតែនៅក្នុងសង្គមខ្លះទៀតបាទគេអាចនឹងគិតផ្សេងពីយើងការចាកឋានទៅនឹងគឺជាការបានទទួលសេរីភាពពីជីវិតគេថាអញ្ចឹងអាចនឹងទៅថាសួរអីតែភាគច្រើនច្រើនតែសម្ដែងសេចក្ដីទុក្ខសោកបាទ bereavement ជាការកាន់ទុក្ខនិយាយជាជាតិចិនជាពិសេសហើយនៅតៃវ៉ាន់នៅឥណ្ឌាហ្វីលីពីនជប៉ុននិងនៅតំបន់សមុទ្រមេឌីតេរ៉ាណេនិងមកេបូពាគេសុទ្ធតែមានប្រពៃណីកាន់ទុក្ខដោយជួលមនុស្សឲ្យមកយំយែកក្នុងពិធីបុណ្យសពបាទទំនៀមនេះមានមកយូរហើយបាទធ្វើឲ្យការជាអាជីពរកស៊ីទួញយំកំដរសពក្នុងពេលគេតម្កល់សពនិងជាបណកិច្ចព្រៃពីសង្គមដែលចូលចិត្តលេងល្ខោនអំពីការសោកសៅបែបនេះមានក្រុមជនជាតិផ្សេងទៀតដែលមានទំនៀមទម្លាប់ផ្លែកផ្លែកនិងគួរឲ្យជឿដូចជានៅប្រទេសប៉ាពួ
นิวกินีหรือปาปัวนูวายกินีได้แพทย์นกนองลำบันเนี่ยได้ในมหาสมุทรแปซิฟิกคือกลายขี้นึงประเทศออสเตรเลียนิวซีแลนด์ก็โซโลมอนฟิจิวานูอาตูไออันนึงแบบนู้ปาปัวนิวกินีนึงเกิดมีนประเพณีซีสักสอบนะที่ประตูเตียนอยู่สักมนุษย์สลับนั่งเลยลำใบบางแห่งเกสรรังเกรับอ่านว่าที่โยมเอาประตูเตียนจะไปใช้สอบระหว่างปุ่มมาได้ประเดี๋ยวประปอนจะสลับตัวนู้นให้ตุ่มมีนตุ่มล็อกโดยเช่นนี้ก็มีนประกันโยกได้ปุ่มมนุษย์ไพรก็ลักษณะวารีในไอประเทศบราซิลนั้นของได้บ่าเกสีสักมนุษย์คลองครูซาและสตาร์เตอร์นำไปบังหายกับเกสระไรนึงกรุบจนในจากทางตัวนู้บ้านมีพิธีบนทรัพย์กูตรือปลุยมันตรือปลุยกูตรือคลายจราจรเสียดได้และสัตว์มนุษย์เยอะแก่แต่นึกเคยโยกมาอานุวัตเยจราบันเตอร์ประกาศเราคราวฉบับบ่าคือข้อฉบับโดยเฉพาะพิธีสาติเราอินเดียได้เตอร์ตันแฮมเตอร์กาปีสมัยอังกฤษสาติดำเราเอาเทอร์เยียใหม่ๆเก็บไปเซ็งเทอร์เยียเคร่งๆโลโจตกน้องกุมโนเพลิงได้กุมปงตายปูเจียสับบราเจียสวามัยบ่ากูเลยคลายมันแต่ไม่ได้คือต้องอ้อแต่ไม่ไม้คือพระตัดสัตว์ตามประเดี๋ยวมันตุ้มเลี้ยมมือที่คือลำใบบางหางขาเนี่ยเดือดร้อนเนื้อชื่อจกจับได้เนี่ยเดือดสับเต่านุ่งก็การตุ้มเลี้ยมกัดมาเรียนใบใส่ใส่ในกลุ่มขมิ้นขนมปิธีบนศพเรื่องนี้การเราดำบันทางเล็กในประเทศปาปัวนิวกินีมุสตาได้ลงที่ได้มาคือกบฏอ้อมเรียงใดนักจำเนื้อระบำมนุษย์คลางคลากลางนะเอาไว้ดาวยังนึกสมานเหมือนดอลกับไตแต่เนียนกาดลายขนมจุ่มน้ำวงมนุษย์ดำใบกรุซาเกะดำใบกรมรวาเกะดำใบสหกุมเกี่ยวกับเส้นดำใบประเทศจีนมนุษย์เขียนปรีชีวิตดำใบกาปีประเทศดำใบรุมดอสกุมนาปีกาเชียนเปียนลุกลุยระบบอร์เตสกมายสับไงเตรายูนเล็บสันซำสันซำโดยคลันเล็บกระดันหรือกัวเล็บของแกตายสมัยปัจจุบันเลงอายนึกเนี่ยจังรุมดอกประเทศจีนระบอกลวนที่ร้ายเพราะเราคิดตุบสกัดออร์ลีมาเนี่ยแต่เนียนจัดกล้าหานึงก็สลับเสือดเป็นซ่อมทำไมสมัยกระห้องกระโฮดมาดาวสมัยปูอาตันโตกรุกรงประเทศหนึ่งสมัยเชียงกุญเจเวียการทำลายประกาศสดไงในนาแต่เฮียนคลาเรียนไอ้เวียใส่บ่มบักมีได้เจ้าบางปีนักเมย์จุดหนึ่งติดใจม้าเวียกัดเจ้าได้นึกมียาให้มียาเพียบเนี่ยนโยบายระวังจะชโลกระไกขี้รถม้าใบขี้เก็บปะจิตกรมจิตปู่มันอาเกียนี่ในขี้บานมาทางกรมเราการทำลายเกิดสวายโรคกรุบโอกาสดำไปบ่มพลานกรมประชังกรมดามันโยสรอบหนึ่งปุ๋ยจังดาวกรมประชังตามฉบับนั้นเนียนติดบ่าเนียนติดสอบฉบับสำเริงของกาต่อว่าการมันโยสรอบกับบ่อกราจิบิเซนเราอำเภอข้อฉบับหรือว่าปุ๋ยการดำเนินก็บรรใต้ดาวปุ๋ยการดำเนินเวียปลาอำนาจในกาเวียเลงกรุบฉบับวันนี้เราเข้าดาวเวกกรุบฉบับเนียนฉบับเราทางเยี่ยต่อบันไดตัวอันนี้เวชูจีดฟังหน้ามาเวชเวรไรหายมันเม้นแต่มันแอบปีเนี่ยได้ก็จังไม่จึงเฮียนละโกนมองช้ำก็มันยอลได้แต่หายได้มันได้บางทีมันอุ่นคลายแต่จึงมุกกระอ่อนจังที่อักเราะอักไรหัวหายไปมาแต่ยังยอลตรงตัวจะเยื่อมันบานเฟื่องจะได้การแต่เราเสียมสมานหนึ่งกาซุ้มกระลุ่มจะไม่ต้องปลุกมันหรอกกระบะเราไปไล่แต่ขมายแต่คิดถ้าคนไอจีขมายนั่งกล่าวร้ายกลมคลาดไอหัวหายไปแต่
มาลองมาเวงแต่จะบาแต่ไปเองปากแกไม่ก็มันมาฟื้นถ้าสต๊อกบอลเนี่ยเองก็มันฟื้นเอาขย่มเลยกล้าวเนี่ยเธอไม่กล้าไม่ต้องทะเลขังน้องฟื้นบ่าย้อมก็เลยช่วยเตือนช่วยด่าสเตะอารมณ์ของเอาคลิกเพียงทางเป๊ะก็ออกไปเต็มแล้วหรือจังโดยกรรมวิจิกราวหรือจังโดยจำปาบัดจังสมเชยบ่ายืนเอากราวไปเต็มนึกว่ามันจะปลุกแต่ปนังเต้นี่ยังยืนเต้นตามพร่องสุดเห็นจังเพื่อนจะท่าสกมายวิจิสกเอวสกมายหรือว่าปุยยืนได้ได้ยืนนั่นตอนนี้ไอ้เกรนบาปกายกับเอาปกายเลยจ้ะเกิดไอ้กับเธอเต้าเรื่องระบบเนี่ยไอ้เต้ยังเงินเต็มแต่จังเอาเคยท้าเจี๋ยมันเนี่ยกินจีดมันเองจนจีดเลยเนี่ยแต่สับไทยนั่งเราพีบจิกมาเราไอ้มาจองจีจุ่มน้องแต่มวยสระกำลังเนี่ยจะคลุ้งมวยนั่งเล่เงียนได้ปะพิจารณาสกมายกราวปีเนี่ยเราจะตูรงกรอกเมนเทนโดยเชียมองโอนกาสิกอเราจะกินดาวใดมองโอนกรรมกอเราจะมีการเฟอร์เรารถเจ้าสกเจ้าคุ้มมาโจทย์ตัวการเราตกซีมเราจะจับเราจะฝึกบาปตัวอ่อนนั่นอยู่ยัวแต่เนี่ยได้กินสบายนั่นกินสบายบางทีเราแก้กระสู้บางทีเราเมื่อเท่ากันมันเคยมีอนาคตไอ้สักแบบคืออนาคตมีนในหนึ่งเดย์อนาคตคือจะย้อมเป็นเจยุนย้อมเป็นเจจันติงมันเป็นสต็อกระเบิดยื่นมาเพราะอาเมดักน้ำมันประมาณกับบาเรื่องเลยอย่างไรคนใต้ไม่กระดับอมาบานจังไม่กระดับบานเรื่องจะถ้ามีนอ่านนะเป็นนอกบานหลอกโคตรเต้อดมีนเต้มาแต่เราจะดูมันได้ทำไปเอาเบ็ดดูยื่นตัวเรือห้องมาแล้วยื่นมันเรือยื่นแจ็คตัวสู้ตัวตามนั้นก็แล้วเวลาเก็บสายสับชนำได้เนี่ยพวกมาได้เมียลำนาคกูแต่ดังกูแต่เขินแต่พวกเกย์ฟื้นควักฟื้นทรังฟื้นโก้ทั้งห้าเวลาทรังถือควักมือมันเขินอย่างเปล่าเพราะสามานหรือว่าปู่เวียไปสายเรายืนเลี้ยงคู่ให้มันทำแต่เลี้ยงคู่แล้วก็นอนนี่แบบคว้าโยกคู่ล้อกับเวงเจ้าเรื่อยเงียบอัดยืนมาจนลูกคู่คลายเวงมามาปิงจังมาเจ๋อเมื่อเหมือนเคยยืนตั้งแต่สองนู่นอารมณ์นี้ที่ไม่ไตรตาตัวเต็มให้คุณสมจูนสิ่งใดจูนลำนั่งมือเตี้ยอารมณ์โลกทักปิยาสิ่งใดปีบันโจโจตการวัดไม่เนาตรัมเบลที่กรงปารีบาสิกได้จุนดำนั้นตีสมาคมอปธมประพุทธศาสนาสมัยกรรมเจตรมโดยประสงค์โจกุงวัดไม่บนพุทธีปิไซตรอมจังเมียนสยทานไม่คือนัฟรีจูลเกตการสับใบปีร้อยการสับตรัมเบลออฟฟรองส์บนนิมนต์ประสงค์โจลกุ้งวัดไม้บนสตีปิไซนึงบนกาสามกีสมาคมอปธรรมประพุทธศาสนาขณะกรรมเจตรมวัดจำเริญใสมีกิจยุทธ์สมกรุปอัญเชิญโลกลูกใสเนี่ยยิ่งกัญญามิตรโยมพุทธบริษัทจิตไงมกจรูมเรามีไตรเทียบสนองสิทธิบนนิมนต์ประสงค์โจลกุงวัดไม้บรรพทีปิไซหนึ่งบังตาสมาธิดำใบประมูลปัจจัยยกจิตชื่ออปธรรมดอกวัดไม้ได้เพื่อการจำบัดดิฉันโสมอันจึงพุทธบริษัทจิตหายมกจูรูมอัดบานเชิญกบกอหนึ่งจับเนปพอลตามกำลังสตีจัสซาริริคุณโสมอายุวังละสุขแห่แต่ละโจขาวมอบดอลโลกลูกใสเนี่ยยิงแต่งงานยิบงมพุทธบริษัทครุบครบเนียกลมใบคลีนเสร็จแล้วปีวิธีบังหนึ่งพรบทัวร์เลยวัดไม่โดยมีนาไซทานทางกราบนี้นักวิจูลเกต
sa@gmail.com ว่าเปียงเมดจะใช้ PEANGMETH เปียงเมด @gmail.com ไอ้ตอนนี้ยมสมบันต่ออ่านอัตบัตรยมอ่านจับแปะกันดาลเกียงแปะกันดาลกาตีมาสมัยมันดาลตรังระบำรำว่องอยู่บ้ายหนึ่งอายายสองไส้นาวบันต่อเจียู่ตรงตีรอบเวียนแล้วมันตั้งบ้านจับหลายเต้โจในปีประมาณปีใครมีนะสนามปีปันดับประมาณนี้เราสั่งแต่ประมาณใครเตี้ยดิก็หนึ่งเชียนเราเฟลบอชนาวตีร้ายเราท้าวิบากไม่ตามแบบออเวลแต่บางเป็นเจง CEN News สนามปีปันดับใบเอากระลอกกรมขมายจุดตัวบาสับสายก็ดำนินดาวไซน์รุมเพิ่มอารัมหนึ่งดาวจุมรุ่งดาวแฮดพอลอยู่บ่ายดาวชั่งปีปันดาวประมัยเฟรชนิวก็บานเจงมาดาตัวโดยเคลื่อนมาดองติดคือการปีชั่งปีปันดาวใบปลาซีเอ็นนิวส์ชั่งปีปันดาวประมัยกับปลาเฟรชนิวส์ท่านมาดาตัวมาดองบันไดก็จะเป็นเฟรชนิวบานไซน์จะกระได้หนึ่งเจ็ดดาวโลกกุ้มสันติพีเขียนเนี่ยนำเปียกกระทรวงยุติธรรมอัมพีตงเวอดอกมาวงเงิดระบาดตันเด็ดสำรังสีดาเฮียนจักเก็ตโปร่งเปลี่ยนจมูกโลกกซอแม่ดังนำยวนเกียจนเจียดดาวมเพียติเดกาคือพวกมองตายงาเก่าปีชน้ำปีปันดับใบเทอร์นอสาดอเมริกในฟิลิปปินส์ดาวิโลกมังสัญญาการขายรัตนกิริมันโดนดีสเตนไตรกระเจาะระบบไม้ไอเต้เวียดนามกรุบกรองนับเป็นคณะปะประชังเชียชนาวดักนำประเทศบรรทายบรรเลงสำรองเตี่ยรบโลกุมสันเดพีฟเฟรชิวบรรจาประการทาโซมันเจียธา
នៅក្នុងវីដេអូចុះហត្ថលេខានោះលោកសំរងស៊ីក៏បានបញ្ជាក់យ៉ាងច្បាស់ថានៅពេលបកសង្គ្រោះជាតិដឹកនាំរាជរដ្ឋាភិបាលកម្ពុជាលោកនឹងកាត់ខែត្រតនាជារីមណ្ឌលគិរីស្ទឹងត្រែងក្រចេះឲ្យទៅវៀតណាមជនជាតិភាគតិចដីហ្កាដើម្បីគ្រប់គ្រងខេត្តទាំង4ដោយស្វ័យភាពសូមមើលវីដេអូនិងឯកសារភ្ជាប់ខាងក្រោមនេះ Fresh News បានបន្តទៀតថាសូមជម្រាបថានៅព្រឹកថ្ងៃទី7ខែមីនាឆ្នាំ2017នេះអ៊ូដាំសេនីខៀវសុភ័ក្របានថ្លែងអះអាងប្រាប់បណ្ដាញព័ត៌មាន Fresh News តាមទូរស័ព្ទឲ្យដឹងថាក្រសួងមហាផ្ទៃកំពុងពិចារណាចាត់វិធានការតាមផ្លូវវៀតណាមនេះធ្វើឡើងនៅពេលគណៈបកប្រឆាំងឆ្នោតដឹកនាំប្រទេសបាទគ្នានេះដាក់មិនទៅយល់ แต่จำอ่านตามแต่บ้านตัวเมากระจายขมาไทยนั้นกระจายทุ่มเป็นป๊อกระบ้านสเตจสายอย่างปีวิดีโอคลิปมุ้ยและโลกริทีเอิงบ้านบังหาในขนมเฟซบุ๊กกระจายขมาไทยบ้านสเตจจำลองเปียสมัยระบบโลกริทีเอิงในเลือดสมปอเฟซบุ๊กโลกริทีเอิงบ้านสเตจหาในขนมวิดีโอโลกซ้ำนักซีบ้านเป็นเจ้าอย่างสบายหาในเปียปะสังเคราะห์จิต ดักนอมเรียกระทาพิบาลกัมพูชีโลกหนึ่งกัดแค่ตระหนักรีมาโดยกรีสเป็นแปลงกระเจ้าเอายุ่นจนเจียดเพียรใต้ดีกาดังไปกรุบกรองคาตรงบัวนุ่งระสวายเพียรเพียรสมใดระบาดโลกริทีเอิงบรรเทาแฟชชิวเกี่ยวบอกสายบรรตอก็บรรตายวิชิวอาซีสไรบานเพื่ออัตราพิบาลเลอร์โลกเทียร์กาเกทาวิดีโอคลิปดักเราบานสับสายลำลำโปงนุ่งเมียนประไว้แต่เกียงมวยเนียตีปนอเตหายนกนองวิดีโอคลิปนุ่ง เราทำบิบาร์ไม่รอโลกนึงดอกโฮตปีอัญญาโทดาวอาพิวัตรรุมโลกยกได้ระบบปวกกันนุ่งปกติจุนปวกกันเองเจ้าเวียยามเลยบางทีเมื่อวิดีโอคลิปโดยเทียนในเย่เขาเพียงหลังหลังบาดโลกออกบอลก็อาจเป็นโยบานท่ากระทรวงสัจจะนิสรีออฟฟูดที่เทือตายอย่างหนึ่งเองกระทั่งเป็นปอ ดับบันกลับสมกลทาคือบรรดาโปรเมนเฟรชนิวดับบันบอกปลายวิดีโอทาโลซัมรัสซีบันปัญญากัดแขกมาจากบุ้นเจนปีกัมพูชีกับบันสเตทันจิตาวิดีโอเวงมวยเทียดดับบันทอดในชั้นปีปันดับเบย์เนี่ยโอกาสปีทีซีเน่เกตโปร่งเปลี่ยนอยู่มวยกบซอเป็นบ้านบางห้างเอเชียฮาโลซัมรัสซีบันสัญญากัดแขกจากบุ้นหรือสัญญาประกอบไอเกเรียเพียงตาย สำหรับสิ่งใดเมากาพิคายมีนาชนำปีตันดับไบประมาณคายมุ่นเปิลบอชนาว CN News จะแนะจุมรุ่งระบำรำวงโยบายนังอายายซองชลายตามจุมน้องระบอโลหุนแซนรูดาโจชนำปีปันดับปรำไบนอเปิลประมาณคายมุ่นเปิลบอชนาว Fresh News ก็จะแนะจุมรุ่งระดอวิง เวียนหนึ่งเวียนเปิดเมียนดารุมเพิ่มอารมณ์หนึ่งดาวจุ่มริ้งดาวแฮดพองโยบายเจตรานตีดดาวหนึ่งฤทธิ์ลื้อเทียมบรรทออบรรทอดร่มขมายประชิดเปิดไตเปล่าเรศาเพียงอัดหมดหายกรมโรห้าเฟอร์จะได้สัญญาทางเพียงเพียงเป๊กระบำรำวงหนึ่งอายายสลองสลายหนึ่งเล้าบรรทอจะยู่ต่อตัวเตี้ยบนพริกท่าเวียนเล้าเหมือนตันบานจับเต้จากนาเวียนเหมือนตันจับโน โลกกาฟาเพียงเมตรสเซธาโลกสมบัญจับอัตบัตินี้ดาวโซมรุมลึกธาในประเทศกัมพูชีเยื่อเอาไว้ได้ยังมันรุมปึ้งธาหนึ่งอาการเหมือนบ้านก็ไม่เจียบางการเหมือนวางหายเอาไว้ได้ยังคิดธาเรียกจังหายก็มันจะไม่ธาเจียกาปิดได้ตัวมาได้เลยระบอบขมายปัจจุบัน ได้เป็นบานบ่มราสกเดย์ตัวการระบอบประชาธิปไตยมาเป็นไอรุ่นเรียนเมียนจิวิตเนยูบานุเต้หายระบอบในการเอาการประชาธิปไตยได้ประชาธิปไตยมาจีจันเลิศลุกกิจจินช้อนอับเปิลก้อนหนึ่งเท้าแต่ดูลุ่มบานเป็นเชื่อได้ทรงอนุญาตเอาเมียนกาบอชนาวได้สไรหนึ่งได้ตรมเท้าขมายเนี่ยบอชนาวหนึ่งบ่งให้เนื้อชันเตะระบอบผู้เก๋
เอาให้ปีภูโลกบางเครื่องเทียบุงคานแต่นี้กำเนิดมวยเทียดได้ปฏิเสธเหมือนบานคือถ้าในกรงโลกยังนี่เวียจะทำมาเทียดแต่มนุษย์ประกาศจังบานสิทธิ์เสรีเพียรหนึ่งสิทธิ์ใครทโนดิฉันก็บอกประกาศโนตีนะก็เหมือนไอเรียงนึงจำนองในเจี๊ยทำมาเทียดระบอบมนุษย์บานเลยบาเรียงหนึ่งเวียนเอาไว้มุ้ยตุลาเจี๊ยเหมือนคาน ระบอบครุกรงขมายตามแบบออเวลเราจะจ้องจังถ่าเมียนบุกกลขมายประเภทวินสันสมิธจานนะนักร้องระบอบครุกรงนี่ในมุกในกาแต่งซีเวลแต่งโยเซียเป็นเมนสัตว์แต่สมัครตั้งหนึ่งบองทมไอ้เราเป็นนี่ก็เมียนประเทศโปรตุเกสประมาณเจ็ดแปดสิบเปอร์เซ็นต์ของเมียนได้จ้องเอาเมียนกาแก่แปลงกับโดนกับการที่เชียร์ครุกขมายประเทศจะไปไต่เราจะประดับเจ็ด ตุกตะดอยซีไหลในดอยกาแปลงอาเจ็ดยืงประจองจำถ่ากาประยุทธ์ประชังอำเภอรุมโลบบมเปียนหนึ่งเหมือนแมนเปลือกบานจับโดยสามเหมือนกาบอชนาทหรือบรรทบปีเลียนกาบอชนาทหมดสี่กลายเป็นให้เรากาฟาเปียงเมดบานฟรังเอาเพียเซ็ตรวาโลซีอดอรุสเวลอาเดปเทนเอเดรียอเมริกัง ที่มาไพ่ประมุ่ยปีชนะมาปันบุญรวยมุ้ยดอกมาปันบุญรวยประมุ่นในโลกบานเมียนประสาทาเพียบคลาหันมันแมนเจียเพียบเอ็ดเมียนกาไพ่คลายนี่สิเพียบคลาหันคือเจียจุ่มเรอเอาไว้มุ้ยเซจิตและทองเจียงกาไพ่ขายโนแล้วเนี่ยเมียนประสาทจิตีกรอบกรอบอ่านโลกทางโลกทางบางชาเพลงขมายเกล้าเหมือนบ่ชัว แต่สมบูรณ์วัดดิกุมเก่าดาวนิปอนดาวิต่างเกาเจ้าอาทิกาวัดดมบองเปะสกเกิลแคทเฟสบุ๊กแกงตามจังหวะกันตรึมในจุ่มเรียงนโยบายมองหน้าปะเพลินเตียนชัวเปะเอาเหมือนดาวคลิกดอกหายเพลงนี้เตรียงดาวิเนี่ยเลยเอื้อนเลยหม่อมมาจ้าบัดเวลาจำประเดี๋ยวเราไปบาย ตาได้ไงนี่จะไงสาวจองสัปดาห์ปีนี้ปีนุกก็ส้มบรรทันจุ่มเลี้ยงมือบัดนี่จูนโดนเนียงสตาร์ทเจอโปรปีร้อยอมเจ็ดตาจังหวะดนตรีนุ่งหอเนียนในหอหายก็จังไอบอมพลขมายจังเลอจังกันดาวจังเกล้าแจ๊สระลังเฮลังรวบรวมสามกีจะทลุงมวยลังดับใบเอาเชือกตักแม่บานรอ
អលនីមានស្ដាប់ទីគ្រប់ប្របាននិយាយពីខ្មែរក្រៅមកខ្ញុំមានសេចក្តីជូនដំណឹងមួយបាទពីសុខបរាំងមកសូមជ័យស្ដាប់បាទសូមជ័យស្ដាប់សេចក្តីជូនដំណឹងមួយសេចក្តីជូនដំណឹងពីសាខាគណៈកម្មាធិការក្រុងពិភពលោកប្រចាំអឺរ៉ុបខ្ញុំបាក់ការណាខ្ញុំបាទសូមគោរពថ្លែងបដិជ្ជគុណគ្រប់ព្រះអង្គខ្ញុំជូនដំណឹងដល់បងប្អូនចិនរួមជាតិលោកគ្រប់មជ្ឈដ្ឋានបានជ្រាបសហព័ន្ធខ្មែរកម្ពុជាក្រុងពិភពលោកប្រចាំអឺរ៉ុបមានប្រពៃពិធីបុណ្យទិវាខ្មែរក្រុងអឺរ៉ុបដែលប្រព្រឹត្តទៅនៅថ្ងៃទី18ខែសីហាឆ្នាំ2018នៅវត្តចន្ទរាសីអត្រា24អលេវីឌីឡាដែល9290ព្រមលើអង្គផងក្រុមអតិបតីភាពលោកថៃលោកថៃប្រធានប្រតិបត្តិសហព័ន្ធខ្មែរកម្ពុជាក្រុមពិភពលោកដែលមានគូបងងទី1រូបផតប្រទីនប្រសាទដាបានសុគូលជូនវិរៈចន្ទនិងវិរៈសមណៈដែលបានជួយជីវិតចំពោះជាតិនិងគូមខ្មែរកម្ពុជាក្រោមទី2ព្រមទុនកៈកថាមានចំណាប់អារម្មណ៍អំពីប្រវត្តិសាស្ត្រនិងកាយឈឺចាប់បន្តខ្លួនដើម្បីជាកម្រងសម្រាប់សង្ឃអង្គុយចៅចំណងក្រោយធ្វើការសិក្សាតស៊ូទី1ថ្ងៃអាទិត្យទី19មានបាសគូលដាក់កម្រងផ្កាជូនវិរៈចន្ទដែលបានរួចជាជួបលោកឧទានរាក់ឡើងទូពីកាលបារីប្រទេសម៉ារ៉ាសេចក្តីដូចបានថ្លែងប្រទីនទីជំរុញជូនខាងលើនេះសូមក៏ព្រះគុណគ្រប់ព្រះអង្គនឹងបងប្អូនចំរឿនជាតិព្រះតាជឿជាដំណឹងសូមព្រះគុណនឹងបងប្អូនចំរឿនជាតិព្រះតាទទួលនូវសេចក្តីគោរពដ៏ខ្ពង់ខ្ពស់និងសលៃរាប់អានអំពីគុណព្រះករុណាគ្មានបាទព្រះនូទូលថ្ងៃទី23ខែកុម្ភៈឆ្នាំ2018ប្រធានសហព័ន្ធខ្មែរកម្ពុជាក្រុងពិភពលោកប្រចាំអឺរ៉ុបលំវ៉ាងគឿងអលនីនីនៅស្ដាប់ទីក្រុមប្រាប់អានដោយដែលខ្ញុំបានសន្យាហើយថាខ្ញុំនឹងលើកយកសិភៅសមថកម្មដ្ឋានរបស់លោកសោមសេកុមារមកបន្តអានជូនលោកអ្នកនាងស្ដាប់បន្តិចទៀតទៅចុះដែលក៏មានសេចក្តីដូចនេះបាទបាទពិបាកបន្តិចព្រោះវាវិញពេកហើយវាអត់ចប់គ្នាចាំបានតែលើកមុនយើងអានដល់ណាបានលើកមុនខ្ញុំអានដល់ត្រង់2វេទនានុស្សតិបាទវេទនានុស្សតិមានអីខ្លះហើយចង់បញ្ចប់នៃវេទនានុស្សតិនោះមានសរសេរថាដូច្នេះក្រៅអំពីចិញ្ចឹមនិងរក្សាកាយមានឲ្យទ្រុឌទ្រោមមានវិជ្ជាបកគលមានគួរឡើយណាទៅស្រឡាញ់ពេញចិត្តរូបកាយនេះគោះទៀតណារហូតដល់ហ៊ានប្រព្រឹត្តទុច្ចរិតកម្មនានាដើម្បីប្រមូលទ្រព្យធនមិនមែនបានដោយធម៌សម្រាប់យកមកបំពន់តតែងកាយាដែលមិនទៀងទាត់មិនផ្ដល់ក្តីសុខពិតប្រាកដនិងមិនមែនជារបស់អញនោះសោះបាទនេះជាវគ្គបន្ត3ចិត្តានុស្សតិចិត្តានុស្សតិជាការងាររបស់សតិចេតសិកដែលដាស់រំលឹកសន្តានឲ្យប្រុងប្រយ័ត្ននិងចងចាំអំពីកុសលធម៌និងអកុសលធម៌នៅពេលរឿងរ៉ាវឬបញ្ហាគ្រប់ចម្ពោះកើតឡើងដល់ផ្លូវចិត្តឬតាមមโนវិថីដើម្បីអាចដឹងអំពីភាពត្រេកអររីករាយសប្បាយខ្វែងខ្វាងឬសោមនស្សឧទាហរណ៍ដោយសារចំណូលចំណេញពីភាពមិនត្រេកអរមិនរីករាយមិនសប្បាយភ័យព្រួយឬទោមនស្សឧទាហរណ៍ដោយសារការខាតបង់និងអំពីភាពជាកណ្ដាលប្រងើយកន្តើយឬឧបេក្ខានៃចិត្ត
สำหรับจนเนี่ยปฏิบัติประตูสบารมีแต่เมียนจะตานุสเตจุยดารุมฤกษ์สันดานรอเวลีดังหากาเตรออสบายหรือตุกภัยดังนู้เมียนมูลเหตุมาอ่อนเปียไว้เป็นประกอบเมียนบรรณาประพฤติอย่างน่ารอดวัตถุวิ่งขนองสถานเทียนน่าเราที่บำเพ็ญดอยเจียนรัตพอลแบบน่าถ้าไอ้นำสัตว์เอาใจพอดีกระยำในใจเล็ก เมียนอันนี้จังตุกขังหนึ่งอนัตตาหรือเตให้ตาเจ็ดในโลกเนี่ยเมียนกลบตัดดาวกาวงเวงน้องจักจะทัวหรือเหมือนเมียนรวมกับดังท่าเจ็ดโน่บันดาวโนเพียเจียมหากุศลละเจ็ดหรือเหมือนตันดาวบันดาวโนกำรัดเจียมหากตะเจ็ดหรือเชียนละเจ็ดหรือเหมือนตันดาว แต่ซาเจตานุสเตนี่เปรียอริยะมกุลโยเคยชิบ้านแล้วดำน้ากูเอาอย่างไรจะทอมระบาดสัตว์โลกที่เพราะที่อาจารย์ไตรเจตดานเหมือนเมนเจกามาสิทธิ์ในสัตว์ต่างหลายนู้นเต้าหู้กู้หรือเมาบอดดอยอำนาจในระโลกทางอักษรละทั่วได้ซาแต่ครุบวินาทีในชาชีวิตใต้เมียนกาเจงเจียสถานระเบียบเตยอสบานหรือก็ตุก ไทยสาธุชนดำเนินในสายขนมประพุทธศาสนาโดยการบำเพ็ญประบารมีกูเมียนสเตะปรงประยัดนุ่งจองจำท่าสถานเพียรเตยอสบายเหมือนกับใบดาวปราศจากปีกันลงในกระท้อก็เมียนเนี่ยขณะเจ้าอาโกศได้ทั้งนี้อยู่มาปีกำลังในอาวิเชียอาจบ่มพ้นสัตว์โลกนองไตรภพไอความจัดตุก ในการโยชิฮารัมธาเจียกศดอกกัวเตรจังบานทวีบุคคลมือจำนวนแต่ตัวธาโรคทวารโรคหนองกายโรคใบโรคหนองฉนังบัดปุ่มโนนี่ประหารจิเมนในธาโรคทวารแต่โรคหนองกายยาปนอกไอ้โรคเนี่ยมันนึกเมียดอกการโรคทวารโรคหนองเวตเนียนจิตตาผ่องเต้ ได้ทราบการรบทวารโหดดอนเจตานิหายในแต่ปุ่มตรัสสับรูปเตรียมบรมศาสดาจ้าก็ตรงเชียยิ้มนำไปสไวน์โรคทอแทนเตี้ยนกน้องทำเมียบุญทำเมียนุสเตทำเมียนุสเตจะการเงียในสเตจัตสัตว์ดารุมลึกสำดานอ่อยตรงประยะหนึ่งจองช้ำอมปีนิวรณทวารจังปรำ แล้วเจียสเพียแวะเราเมียนอำนาจคลั่งคลาค้างเรียแรงสันดานเป็นอ่อยเงี้ยตะรกเกาะสารละทัวเจียวิเซตะรกเชียนน่ะเจ็ดบานคือดังทาน้องสันดานในโลกเนี้ยมุ่ยเมียนกามะชันแตะคือใครปรารถนาน้องสมเร็จนะตะเลอรู้ปะทัวเจียกามะเกลัยหรือปัญจกามะกุลเมียนปัวสำเร็งคลั่นรัว เอาเจ็ดหนึ่งเรื่องตอนเจ็ดดาวดาวกลั่นจากการมาของปีกับซ้ำเทียนในมหาพุทธรูปบุญคือตึกใดเพลิงนั้นเช่าหายประกอบดาวอานิจังตกครั้งอนัตตานุปีเมียนเพียบาเตะคือการยั่งประยาวในสิ่งใดสักในเนตต่อเตยเอาอย่างเนี้ยหรือเหมือนเมียนใบเมียนเทนะมิเตะ คือเพียรจิตรจะโอ้ตุมร่อนโงกงุยแต่งกายแต่งเจ็ดของกายสไวยอดอลสัจจะทัวได้ยังปีโตในสังขารทัวนำไปจีเรียงหนุกตุกหรือเมียนบุญเมียนอุดเพจักกกเพจักคือกระไดเรียเมียในอันเตหันเตยุตสาประสาวแต่งกายแต่งเจ็ดของกายสไวยอดอลสัจจะทัวได้ยังปีโตในสังขารทัวนำไปจีเรียงหนุกตุกหรือเมียน นึ่งปรำเมียนวิเจกิชาคือเมียนกาสองไซมันอ่อนเป็นเฮยของกาสไวยอดอลสัจจะทัวได้ยังปีโตในสังขารทัวนำไปเชียร์เลี้ยงเราตุกหรือเมียนเมียนถ้าเมียนุสเตจิกาดารุมฤกษ์สันดานอ่อยปรองประหยัดเป็นจองจำตัวตามโพลทัวนำไปบัดดังมันปีกันโล่งในกฎสอลกรรมบัดดับดังนั้นเอาเมียนปัจจัยสำรับวิบากเจ็ดเชียร์กฎสอนึง อัมปีกันโลกในอักษรกรรมบัตรดังนั้นเอาเงินปัจจัยสำหรับวิบากและเจตเจียอักษรให้นำไอสัตว์เพื่อปะเดสันทิขนองสกเกตเตอริตุเกตเตคุก
Mình cắt đa sử tệ nhà tiết, nằm bấy ao sẵn đám đăng thà nó trăng trầm này, này khlâm thua, srai thua, xâm bọ thua, nâng cổ mò thua, ta lúc nè, gầm bông chặt yêu trăng trầm mực nà bếch bất cót. Sử tệ bật thàn buôn cứ chỉ rước quân này sầm má sử tệ. Tì, sầm mắp bật thiên buôn. สมัครประเทศบุญเมียนประพบเมาปีกาปะดิบัตเนววิริยะบารมีอธิธานบารมีหนึ่งสัจจะบารมีสมัครประเทศเมียนในถากาเพียยิ้มจีเครื่องตั้งตุกดอประปีไอเปียธาสมัครประเทศเข้าตีนี่โลกสมดาวตะโรกาเพียยิ้มกาดล้างปีมุกเนตีแกชบานในวิริยะแกจะสักได้จีรุกโกรบสสมาเวียยิ้มហើយដែលជួយអូសទាញសន្តាននៃបុគ្គលអ្នកបដិបត្តិព្រះបារមីឲ្យចេះខំប្រឹងប្រែងចាត់ចែងរកកន្លែងសម្រាប់ទុកដាក់កុសលធម៌និងអកុសលធម៌ដែលអំណាចនៃសតិប្បដ្ឋាន4ពីខាងលើបានតាមដានរកឃើញនៅក្នុងកាយានុសតិវេទនានុសតិចិត្តានុសតិនិងធម្មានុសតិសមប្បធានមាន4ចំណែក1សង្វររបប្រធានคือการเชียร์เย็นเจตเทระแก่รบวิริยะแก่ตะเซกและริ่งจานสันดาในบกวลในความพรั่งและใบเรียงตุกอาตสารทัวด้านมันตอนการเย็นกุมเอากับการหลักบานปีปะฮานนับประเทียนคือการเชียร์เย็นเจตเทระแก่รบวิริยะแก่ตะเซกและริ่งจานสันดาในบกวลในความพรั่งและใบเรียบบองอาตสารทัวและการเย็นด้วยหายกมอยเซซอลเอาต่อตะเพียนใบเทวนิปทีนคือกาพีเยี่ยมเจียเพียรเจกระวังวิริยะแก่ตัวแซกดารุงจานสันตานในบกวลและคอมปรังลำใบสิงจึงสังสมาน้องกาประมูลบังการตัวสลัดทัวดาวมันจะเมียนอาการหลับบานนึงบุญอนุเรศคณะปทีนคือกาพีเยี่ยมเจียเพียรเจกระวังวิริยะแก่ตัวแซกแต่ริ่งจางสันดานในบกวลและคำปรังระบายบังการสังซ้ำและซากสลทัวต่อการเมียนห้เอาจมราดาเจียหลุมดักนึ่งเจียนิรันดร์อนุนี้มันจะสับจะตีกระบาดเชิงสงแสกาอ่านสุดเท้าสมถะกรรมฐานระบาโลกสามเสกุมาแต่ปัญหาในกราวจำหนึ่งบรรทอยกแวะสองใบอิทธิบาทบุญอิทธิบาทบุญเมียนเอกราเมาปีนาเองจังบ้างแค่นี้สมสลายตัดไปไหนจ้าบ้านไอ้มนหนึ่งจุ่มเรียบเรียช่ำจังสู้บองโอนจีสมาชิกกลุ่มโรงบริอังโกธาตาเยื่อกู้บรรทออกางเงี้ยก็สร้างบริอังโกต่อตัวตีหรือเต้มาบรรทอสมลุ่มเนียงช่วยจำนายบังกรุบไฟหุ่นนั่นแหละความนุ่มออกพ้องเป็นนี่ยังตัวกาไปใจแต่ไม่เธอกาบ่ามาสังเกตปรัชนาจังอ้อยบันโตสมช่วยบ่าโลกห้องจักรบารมีก่อนเยื่อเนี่ยได้แต่โลกบันปรับชมท่าโลกหนึ่งนำมุกเกยของกาบังครุบไทยสมาชิกเพียรคือโลกออกความใบโรยดลาตีเราท้าหนึ่งพญาหมอกย่อมตาหมอกตัวหนึ่งเป็นนี้ก่อนเราเป็นต้นเป็นพญาสายหมอกคือพญาหมอกย่อมกบานพญาเต้าเนี่ยใสสกุลเทียแต่มาดองกบานหายเนี่ยใสสกุลเทียก่อนหนึ่งใจหมอกย่อมเอาจมจุยปากกาแต่มาตัวเป็นนี้เราเป็นต้นคือซอบาย่อมเต็มเตยไงเนี่ยเต็มจุยเจ็บจุยมันจุยก็มันตายเด้มันตายสัญญาที่จะเปลี่ยนสัญญาใช่ไหมสมรกจะต้องเนี่ยใครสกุลเทียตามระยะสูตรสามเล็กใบร้อยสามสิบประมุ่ยประมุ่ยร้อยแปดสิบประใบหกสิบประบุญมาไปปีมาลองติดใบใบประมุ่ยประมุ่ยประใบประใบประมุ่ยประบุญปีปีสมอคุณบ้างบางท่านบนหนึ่งจุดเรียบเรียนเน้นเต้นย่อมก่อเงินโกนดำนั่งมูจิตเกียรติบรรจับหรือแต่ปันในการบังการลอตเตอรี่หรือลอตโต้คู่เจียคลับหรือสมาคมได้สมาชิก
ស្រាប់ប្រាក់គ្នាទិញស្នោត Mega Millions និង Powerball បាទខ្ញុំបានបញ្ចេញគំនិតថាទីជាងនៅស្មានស្មានក៏យើងគួរតែស្រាប់ប្រាក់គ្នាម្នាក់ $100 ឬស្អីហ្នឹង ទិញស្នោតមកទិញស្នោត ព្រោះថាបើតែយើងទិញតម្លៃឯងវាមានឱកាសត្រូវនឹងវាតិចបើតែយើងទិញច្រើនគ្នាហើយវាមានឱកាសនឹងក៏វាច្រើនទៅតាមនឹងដែរនឹងរឿងធម្មតាតែមែនទែនមិនថាច្រើនបើប៉ុន្មានទេតែមិនត្រូវក៏វាមិនត្រូវនឹងយ៉ាងណាក៏ដោយបាទការបើខ្ញុំបានលើកយករឿងបង្កើតក្លឹបឬសមាគមនឹងដែលខ្ញុំសូមដាក់ឈ្មោះថា World Khmer Lottery Pool ឬក្លឹបចាក់ស្នោតខ្មែរពិភពលោក มาត្រូវแจ็คพอตสมาชิกរបស់ក្លឹបក៏នឹងបានទទួលភាគលាភស្មើស្មើគ្នាយើងយកមកចែកគ្នាបាទស្មើបាទខ្ញុំក៏និយាយលេងៗទៅទេមែនទេនោះប្រុសផ្សេងថាវាកុំពីគេដែរក៏មានបញ្ហាមានមានបញ្ហាទេជាពិសេសរឿងពន្ធដារឬអីហ្នឹងសារតែមិនយល់ក្បាលរឿងពន្ធហ្នឹងតែយើងគិតថាបើសិនជាចាំបាច់ត្រូវបង់ពន្ធយើងក៏បង់ទៅ ព្រោះថាមិនក៏លុយហ្នឹងវាមិនមែនជាលុយរបស់យើងទាំងអស់ដែរហើយដែលជារបស់ស៊ីសាឲ្យប្រកល់ទៅរបស់ស៊ីសាវិញណាអ្វីរបស់ជាព្រះម្ចាស់ក៏ថ្វាយទេជាម្ចាស់ទៅរឿងទៅទៅប៉ុណ្្នឹងអ្នកខ្លះខឹងអូខឹងដែលរឿងបងប្អូនបងប្អូនដូចស្លាប់ដែរបាទយើងគិតថាផុតទេយើងនៅប្រទេសគេណាប្រទេសដែលចម្រើនគេត្រូវការពន្ធដែរ มันไม่โดยนักศึกษาไม่ยังคิดปวนบ้านอย่างนี้ใช่ไหมเอาลุยปัวเนี่ยยกปวนกลางตกกลางไรเนี่ยประเทศนั้นสีไหนเรียนจังแต่ประเทศที่จำเท้าบางปนโดยสำราญโกนโดยชิบวะมันโจมกวนมันบ้านหรือไงบ้านนั้นคิดมันพอดบ้านบ้านช้ำบ้านยี่เลงเลงที่เรื่องบังการ พูลมาคลับหนึ่งล้านสัตว์แต่ลูกบอลมีจอนมาเด็ดเนกกระสายเนี่ยวิทยุสอรี่เนี่ยวิทยุวีโอเอลองมีจอนสับจุยวิทยุยังไงลูกบอลตุลาสับมาปรับตาบาลพูลนี่ลูกสมจูรวมพองมาเรียกให้มาจากไงลูกคุณจันหวงก็ประยับเปลี่ยนสำเนา เกษตรยาหมวยเกษตรสาขาไม้บาดคลับจากชาวนี้ปัญหาเมื่อเท่าเรื่องมันถูกกรอนดิฉันเนี่ยเขาก็อังกฤษไทยมาทำในนี้ยังก็อังกฤษเปลี่ยนเกษตรสาขาเลยเด้บ้านเจ้ากงตราบ่ะอ๋อเป็นเมื่อไงบ้านเกษตรยาจากวัดดับปรังปีคอเกษตรสาขาอังกฤษได้ชื่อหนึ่งบอกได้เกษตรสาขาไม้มาลองเทียด ไอ้ที่บางทีเราคุ้มกันวงวินดาห์ดังไปไอ้ช่วยเป็นเด็กเมื่อแจกจ่ายคือขนมกองปลาเนื้อยังบางสมเทอร์เรียหรือว่าโลคุ้มกันวงคือเนี่ยใส่ซุ้มสุนันเมตตาช่วยผมเป็นตัวเนี่ยตีเจี๋ยเม่เมชนาวด์เนาะหรือเจี๋ยเนี่ยจับกาแบบยาวแต่พูดมันในเจอ ยังนึกบอกปลายกองปลาเชียร์เพื่อนมาให้จับตำแหน่งกองกองนายที่เราเลี้ยงเรื่อยๆแล้วในเนียงนาปรัชนาเชียร์สมาชิกสมเอาเจ้าโตมาเอาพยาอีเมลมาเอาแบบพยาอีเมลมาเรื่อยๆก็หนึ่งพยาสำเนากองปลาหนึ่งตัวจูนแบบฟอร์มหนึ่งเอาสิเงี้ยตั้งแต่สิเงี้ยแบบ แล้วพยามาเวงแล้วพยามาเนี่ยใส่สมสมน้ำกับเจเนี่ยใส่ซาตุกเนาสมน้ำกองปลาบ่าสมน้ำฟอร์มนี้แต่เนี้ยจะหัดเรียกค่ะให้เมียนเนี่ยนาจีบิสเนสไอ้บาสเซียเมียนโนตารีบันเทกันมาหล่อปัญหาเรื่องคอมพลีเคชันบ่า สมสิเงี้ยมาพยามาเป็นเงาคือเราเยี่ยมพยามาต้องอ่านเอาย่อสิกได้ทำไมก็มาเป็นเรื่องดังกล่าวสุดท้ายกล่าวอีกแล้วถูกป่ะปัญหาติงชาวนี้เป็นเรื่องปีมุนมุนมาไม่จางดอกฮะชลเนียอะไรอย่างเงี้ยยังมันจางชลเนียตัวนี้ทำไมเราจะไล่ที่นี้ไม่ชลเนียเด้
บาดเนี่ยได้เชื่อสมาชิกเติมแต่เจ้าหัตถ์เลขาหรือกองปลาหายหนึ่งบังปลาบ่าบังปลาโจเชื่อสมาชิกหนึ่งปลาหนึ่งยิงยกตุกสำรับติงชนาวหรือตามดักยมการกุเลเติ้ยยิงติงมวยสัปดาห์แต่ปีดองแล้วบานหายบ่าเป็นเต้นยิงเมียนชนาวปี สำคัญสำคัญคือเมกาเมเลียนให้เน้นพาวเวอร์บอลยืนหนึ่งเล่นต่างปีบ่าพาวเวอร์เมกาเมเลียนเจนไทยของเชียหนึ่งไข่ซอกพาวเวอร์บอลเจนไข่พุทธหนึ่งไข่เศร้าดิฉันให้ยืนหนึ่งเล่นสำหรับแต่ไข่ซอกให้หนึ่งไข่เศร้ามาเลยไอ้กลายเป็นหนึ่งเรื่องนี้นะเมกาไฟเออร์ให้หรือก็ พาวเวอร์เพลย์มาเพลย์บางเดชาเบียร์คุณจะรอสมัติยืนเติมมาเลยมาเช่นยืนเลยเนี่ยพาวเวอร์เพลย์นั้นเติมเลยไอ้คุณปรามนั้นเติมแบบมันปรามเลยอย่างเช่นเราไม่ก็เลยนะทานดิเจ้าดิฉันนั้นน้องมุ้ยสัปดาห์ยืนเติมบังปรามมาเนี่ยสมัติยืนเนี่ยเติมบังลุยประมุ่ยดลาบ่าประมุ่ยดลาสัปดาห์มุ่ยดลาเลยก็เป็นปกติทำไม การยกศพเป็นรอยยิ้มการดูเราชนะเนาะไอ้ยังกิตากูตาโจมรอยเนี่ยตั้งแต่มรอยเวียโนซอลเลยใช่ไหมยังกิตาเก้าสับประมุ่ยดอลลาร์บาทเนี่ยใช้เก้าสับประมุ่ยดอลลาร์เนาะเอาอีเนี่ยใส่สุนสนานเป็นเนี่ยการประเนี่ยใส่สุนสนานเป็นเนี่ยติงชนะเนี่ยใส่สุนสนานเป็นเนี่ยโกปี สแกนให้กบีบอ่ะสำหรับชาวน้องชาวมาเอาเรื่องดิฉันนะสมาชิกระบบคลับมันเนี่ยมันเนี่ยเราทั้งยาอีเมลต่อเอาเกย์บ่าทำไมเอาเกย์พยาสำเนามาเนี่ยติดทอดรูปชาวแต่เป็นมาหายหนึ่งดังดาเราคือข้อเองนี่คือเตียงห้องกับบ้านเต้นวิจิตรเนี่ยตีระบบมาเนเจอร์บ่าเมเมชาวเดือนลีดเดอร์กรุ๊ปลีดเดอร์นั้นก็จะเนี่ยเธอการต่อ จุ้ยเต้นเต้นเนาะมาส้มจุ่มเรียบถ่ามัดบานเจียจำบัดบังกาเจียผู้เจียสมาคมเจียคลับจะไม่จับชนาวสระเนื้อชาญชาญแบบนี้พี่เพราะการสระเนื้อชาญชาญนั้นยังมีโอกาสเจอชนาวนั้น จะเอาจริงยิ่งจัดทำในไอ้บ่าสนมาทายยิ่งติงแต่มุ่ยสำลักไปใช้โอกาสเราแจ็คพอตดูสมาหนึ่งเต้ารุ่นเตะบังกระดาษในกรองใบหรือบูนดองนอบ่าโอกาสเราต้องติดนะแล้วน่าบ่าวท่านยิ่งโจรหาสมเนี่ยยิ่งตีหาสมสำลักยิ่งเรียนโอกาสหาสมดองการจริงในไอ้เหมือนไทยจ้ะมา กันในยังเรียกจำเอาไปหล่อเต๋อแต่ประกาศให้การเติร์ชนาวของวันทอมนึงรับเรียนในนั้นโอกาสแต่งหน้าแบบแต่งเต้นแต่ไม่ได้เราจะเป็นมนุษย์เต๋อมาดิฉันเนี่ยมาจะยืนเรียนกันเนี่ยจะมาจะเรียนในนามเนี่ยทำจุดเอาเยอะนั่งเรียนยี่อุ่นหล่อหรืออะไรยังแบบยาวหล่อเติร์ชนาวที่นี่ละ นั่นเต้นแจ็คพอตต้องมีจัดการล่างนะไอ้จับน้ำปีห้าสับเลียนเราใส่สับเลียนห้าสับเลียนเองไอ้มีจัดการล่างมาสั่นเจ้าเลยนี้ถ้าเปิดดีเจนสาวเลยนี้อันนี้มันน่าเต้ายังกิจโยรุยนั่นต้องเป็นไทม์เดียดเป็นไทม์เดิมเป็นเปิดกลางนึงไอ้แจ็คพอตหรือว่าพาวเวอร์บอลบางการนั้นเราต้องมือฟันปรำโรยเลียนนี่นอกบ่าไปชาร์จสบายนะ แต่ก่อนหน้าอย่างเราบองปอนไอ้ปอนเราหาชาวนึงสามสิบปรังหรือก็สามสิบผมใบพิโรยเนาะในช่วงนั้นเราตั้งกรรมโรยเลี้ยนมาตั้งยังในไอ้เราแล้วเราจะไปกัดปอนออกเต๋อเราสาวผมบุญโรยสามสิบเลียนแต่ผมบุญโรยสามสิบเลียนนั้นใจสตับกลมออกได้บ้างไอ้มาตั้งยังสระพระเคลียร์ยังเรียนเจียพูลยังโยมใจในเต๋อผมบุญโรยสามสิบเลียนใจเคลียร์ห้าสิบเนี้ยอย่างบ้าน มาเชียงดับผมไปเรียนให้แต่โรเรียนนะเชียงดับผมไปเรียนตลอด
เป็นยังไงเราทาไตเต้นช่างก็มันดังแท้บอกเป็นมาในบานเวทขี้จราบมั้งประกันนั้นเนียนปัญญาเรื่องผลตาจุ่มรงจุ่มรักจราเทียดไอโอกาสเรานั้นก็เวียดเตอร์แต่โตหนาอีมวยขนมใบโรยเลียนเนี่ยมาดัตช์นาวแต่ยังมันเป็นสมรักทานจับดาวมาเป็นนาเต้ยังบันสนาตัวทายังกูแต่จับดาวเราเปลือกร้อยโจชนำขมาบ่าจับดาวปีไงตีดับปรำใบขายออสเวียก็เสียไงศพเสียไงศพคือเมกาเมเลียนประมาณเดิมได้จับดาวปีหนึ่งเท่าเดิมได้บางจำเราหดตะขายออสเวียคือมุ้ยเรื่องซับสายเรื่องนี้ให้มีการตรวจเป็นเด็กมือกองกลางในอัลจำเต๋ารอหายสายสับสายให้เราไปโจชนำขมาดาวหนึ่งไปจุกเนียนเอาเบรยองโก้ย้ำไอ้ยังเลยยังเรื่องนี้มันยิ่งหายบอบบัวบอบโอนแต่เราติดมือเอาโจรวมพร้อมกับบานไปย้ำไอ้เนี่ยกันจะร้ายกันหรอเกรงจะทาจานไปแล้วก็ใจประกอบให้การจราจรอาชังส์หรือก็ออทหรือก็เอากาดันเติมนั่งเรียกว่าจราจรตามหนึ่งได้มามุ่งที่ปีเยือกุลทั้งจำนวนมนุษย์ฟันมาทำมันในไอ้มาชีวิตนั่งติงอสระก็หัวมันเติมมาสัญญาจราเนี่ยมาสัญญาจราเนี่ยเติมเรียกว่ามีโอกาสในการเติมนี้จราตายลุยดันใจเนี่ยนั่งก็เป็นสอดใส่บาอย่างนั้นก็ได้เวทีเกี่ยวกับปีมันเลียนล้างเต้านั่งอยู่กับจราไงยังคงตัวคิดอ่ะผมบุญโดยหาสอบเรียนหรือใส่ดาธากูแต่บานเฮ้ยตายแบบยังเนี่ยจราอย่างมาใจเนี่ยเต้าเรือบางติดจอมเอาคือดาติดยังกำลังปิงจัดมาโดยเยอะการนายังแจกปิงจัดในระบาดยังมีนยังมีปัญหาจราทีอารมณ์นี้เมื่อสักที่กระบวนการที่นี่กระแสนี้ส่งเอวังกับไปไหนส่งเรียบเรียบ่าให้ออกกลุ่มตามสั่ง